기침, 가래, 목 따가움 가을철에 더 심해지셨죠? 이럴 때 배 하나가 폐를 지켜줍니다. 실제로 60대 김씨 어르신은 아침마다 따뜻한 배즙을 한 컵 마시면서 밤마다 괴롭히던 기침이 크게 줄었다고 합니다. 가을에 배를 안 챙기면 기관지가 마르고 만성 기침, 폐렴 위험이 커집니다. 특히 노년층은 기관지 점막이 약해져서 작은 감기도 쉽게 폐로 번질 수 있어요. 배에 들어있는 루테올린과 사포닌 성분을 놓치면 호흡기가 빠르게 늙습니다. 방법은 간단합니다. 화면을 2번 눌려주세요. 배를 껍질째 갈아 따뜻한 배즙으로 드세요. 기관지를 보호하고 염증까지 가라앉혀줍니다. 오늘부터 가을배 한 잔, 폐 건강의 보험입니다. 이 영상이 도움이 되셨다면 좋아요, 구독으로 건강 지식 챙겨가세요.